밤중 창밖의 이상한 웃음소리, 당신도 조직 스토킹의 희생자가 될 수 있다. 밤중 창밖의 이상한 웃음소리, 조직 스토킹을 의심해보세요. 어둠이 깔린 밤 창밖에서 들리는 이상한 웃음소리가 여러분의 마음을 불안하게 만들 수 있습니다. 이러한 소리는 단순한 악몽이 아닐 수 있으며 여러분이 조직 스토킹의 피해자가 될 가능성을 염두에 두어야 합니다. 조직 스토킹은 우리가 상상할 수 없는 방식으로 우리의 삶을 통제하고 파괴할 수 있는 위험한 현상입니다. 조직 스토킹이란 무엇인가? 조직 스토킹은 개인이 특정 집단이나 사회의 다른 구성원들에 의해 지속적이고 체계적으로 괴롭힘을 당하는 현상을 말합니다. 이 괴롭힘은 신체적으로 뿐만 아니라 정신적인 공격까지 포함됩니다. 주요 특징으로는 모욕적 발언, 피해자를 향한 불쾌한 말이나 조롱이 공공장소에서 이루어질 수 있습니다. 죽어라는 말을 속삭이거나 멀리서 크게 외치며 조롱하는 행위가 빈번하게 발생합니다. 다양한 가해자, 이 가해자는 남녀노소 국적불문이며 심지어 어린 아이들조차 가담하고 있습니다. 누가 가해자인지 구분하기 어려운 상황입니다. 사회 전반에 참여 가해자들이 조직적으로 움직이기 때문에 지역사회나 큰 공원, 심지어 공항에서도 이러한 상황이 발생할 수 있습니다. 소음으로 괴롭힘 당하기. 조직 스토킹 피해자는 종종 아랫집이나 윗집에서 특수장비를 사용해 소음을 조작하여 불쾌한 말을 섞어 들려주는 상황을 겪습니다. 이 소음은 피해자를 지속적으로 괴롭히는 수단으로 활용됩니다. 이러한 정신적 고통은 피해자를 스트레스와 불안으로 내몰며 일상생활을 전혀 영위할 수 없게 만듭니다. 뇌파 생체 실험과 전파 무기 공격. 조직 스토킹의 심각성은 단순한 괴롭힘을 넘어 뇌파 생체 실험과 전파 무기 공격으로까지 이어질 수 있습니다. 이러한 기술은 개인의 자유의지를 빼앗고 심지어 생명의 위협으로 이어질 수 있습니다. 피해자는 자신의 의지와는 상관없이 무형의 공격에 노출될 수 있으며 이러한 공격은 심리적, 신체적으로 심각한 피해를 초래합니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.